냉장고와 전자레인지를 가까이 두면 좋지 않다. 전자레인지의 화기와 냉장고의 냉기가 충돌해서 흉한 작용을 일으켜 결국 주부가 불필요한 지출을 많이 하게 된다. 냉장고는 동쪽에, 전자레인지는 북쪽에 설치하는 것이 좋다. 만약에 두 제품을 같은 방향에 설치해야만 한다면 근처에 반드시 관엽식물을 놓아서 흉한 작용을 막아야 한다. 출처 풍수지리 원인 청강 신사주악 네이버 카페